আজকে যে বিষয় লইয়া মাতাত বইছি, ইটা অইলো গিয়া কিছু কিছু মাইনষে ফেসবুকর মাঝে পিকচার আপলোড দেইন বা স্টোরি দেইন, আতর মাঝে পাসপোর্ট, পাসপোর্টর ভিতরে টিকেট, অলাখান লইয়া পিকচার আপলোড দেইন বা ফেসবুকর মাঝে পিকচার আপলোড করইন প্লেনর জানালার কান্দাত বওয়াত। আর ওটার মাঝে কমেন্ট আইয়া পড়ি যায়, "ভাই কই যাইরায়, ভাই কুনানো যাইরায়, ভাই কইলায় না রে বা।" আবার কিছু কিছু কমেন্ট আয়, "Have a safe journey, best wishes." But কেউ কুন্তা লেখে না কুন দেশো যার, ই মানুষটায়ও কিচ্ছু আপডেট দেয় না। ফেসবুকর মাঝে একটা অপশন আছে যেন আপনে একটা আপডেট দিতা পারবা, যেটার মাঝে আপনার লেখা থাকবো কুনানো যাইরা, ট্রাভেলিং টু অমুক country, travelling to অমুক জেলা, অলাখান দেওয়া যায়। কিন্তু এ মানুষটায় কুনু মানে আপডেট দেয় না। আর এবায়দি কমেন্ট আইয়া পড়ি যায়, "কই যাইরা, কই যাইরা, কই যাইরা, কই যাইরা?" কুনু রিপ্লাই নাই। মানে ই মানুষটা বাঁচিয়া আছে নি না মরি গেছে, না প্লেন ক্র্যাশ অই গেছে, না প্লেনর জানালা মুখা মোবাইল কুনুকে ছিনতাই করিয়া নিছে গি, মানে কুনু আইডিয়া মিলের না। মানে টেনশন অয় মাঝে মাঝে যে কিতা অই গেছে। মানে এরপরে মানে লেখিলাইতাম জানো কয় গিয়া অনর মাঝে যে ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিন্তু কতদিন বাদে পিকচার আপলোড অয় সুন্দর ব্যাকগ্রাউন্ড ওলা, বেশিরভাগ সময় লন্ডনরও পিকচার আপলোড অয়। অ্যাকচুয়ালি লন্ডনর পিকচার দেখতে দেখতে লন্ডনর রাস্তাঘাট মুখস্থ অই গেছে, সো লন্ডন দেখিয়া চিনিলাই। বাট বহুত সুন্দর সুন্দর দেশ আছে, ওলা ব্যাকগ্রাউন্ড আয়, কিন্তু অনর মাঝে আইয়া কমেন্ট আয়, "ভাই ইটা কুন দেশ, ভাই কুনানো গেলায়, ভাই কুন দিন গেলায়?" আবার কুনু রিপ্লাই নাই। কেনে? মানে আবার মানে মরি গেছো তুমি গিয়া পিকচার আপলোড করিয়া। মানে আমি দেখি তো মাইনষর, আমার মাইনষর কমেন্ট চেক করার খুব একটা বদ অভ্যাস আছে, আমি জানি না আপনারা কিতা মনো করবা, বাট ওটাও আছে, আমি কই দিলাম, আমি ইটা কনফেস করি দিলাম আপনারার গেছে। সো কওয়া উচিত, মানে মাইনষে তো জানতে অইবো কুনানো গেছো, যদি মরি উরি যাও কুনু দিন দোয়া করমুনে যে অমুক দেশর মাটিত অমুক ভাইর মৃত্যু অইছে, আল্লায় তানরে বেহেস্ত নসিব করতা, না কিতা? মানে বুঝি না, মানে রিপ্লাই দিলে সমস্যাটা কিতা? আমি কুনুদিন কমেন্ট করছি না, "ভাই কই যাইরায়, কুনানো গেলায়, ভাই কইলায় না রে ভাই", ইতা কুনুদিন কমেন্ট উমেন্ট করছি না। মানে রিপ্লাই দেও বা অউ অপশনটা ইউজ করো যেনর মাঝে লেখা থাকে ট্রাভেলিং টু অমুক কান্ট্রি। মানে সিস্টেম আছে হকলতার। আবার বহুতজন আছে ঢাকাত গেলেও দেয় ট্রাভেলিং টু ঢাকা, আবার প্লেনর পিকচার আইলে লাগে প্লেন দি উড়িয়া যার গিয়া আরো কুন দেশো, কিন্তু দেখা যায় ট্রাভেলিং টু ঢাকা। আরে মানে আমি কিতা বুঝতাম, তুমি মানে প্লেনে কুনানো যাইরায়, ইন্ডিয়াত যাইরায় নি পাইলসর অপারেশন করানিত, না নেপাল যাইরায় এভারেস্ট থাকি ফাল মারিয়া পড়িয়া মরি যাওয়ার লাগি? সিস্টেম আছে হকলতার, প্লিজ সিস্টেম মতো চলউকা আপনারা, ভাল লাগে না। আর কুনদিন ফেসবুক টেসবুকর ছাড়িয়া যাইমুগি হকলতা, মানে ছাড়লে তো অইতো নায়, ভিডিও টিডিও বানাইতাম পারতাম নায়, ইটা ভুলে ভুলে কই দিছি কথা। সব ভালা থাকউকা, গুড নাইট।